Seen a lot of change, been through a lot of pain. Some things are not the same. 구독과 좋아요는 영상 제작에 많은 도움이 됩니다. 안녕하십니까, 스마일장입니다. 오늘은 BMW F10 모델이고요. 하체 쪽에 소음이 발생하여 입고한 차량이고, 소음이 제가 시운전을 해봤는데 많이 심하진 않아요. 근데 가끔씩 나면은 앞에 이 청소 앞바퀴에서 소음이 좀 올라오기 시작합니다. 그래서 고객님께서 저희 쪽에 부싱 교환을 의뢰하셨고, 오늘 그래서 부싱 교환을 하려고 합니다. 오늘 교체할 부싱은 뭐 저번에 한번 동영상 촬영기 유튜브 촬영한 게 있는데, 네. 여기 어퍼한 부싱, 위에 있는 어퍼한 부싱 이게고요. 그리고 이부터 올려서 이쪽에 관련된 여기 텐션 스트롭 부싱 여기 교환하고, 여기 컨트롤한 부싱, 그리고 여기 스테빌라이저 링크, 그리고 부싱, 이렇게 오늘 교환할 예정입니다. 보통 소음이 하체 쪽에서 올라오면 대부분이 부싱에서 많이 발생하기 때문에 부싱 교환을 먼저 해보고, 그 다음에 소리가 더 발생한다면 쇼바도 같이 점검하는 걸로 하겠습니다.
작업 어퍼암 부싱하고 뒤에 텐션 스트러, 컨트롤러 부싱, 스테빌라이저, 링크 고무 모두 교환하고 작업 완료했고요. 그리고 아까 동영상을 찍지 못했는데 이게 플래시블 커플링이라고 조인트, 플래시블 커플링, 플래시블 조인트, 뭐 현장에서는 뭐 번개탄 이렇게 많이 부르는데 뒤에 프로펠러 샤프트 뒤쪽에 붙어 있는 건데 여기 보시면 지금 크랙이 가가지고 쪽도 그렇고 여기도 그렇고 지금 양쪽 다 지금 저도 추가로 교체를 했습니다 지금. 네. 이제 작업 완료됐고 시운전하고 소음 이상 여부 확인한 다음에 이상 없으면 말라이먼트 교정 후에 차량을 출고하겠습니다. 그럼 다음 영상에서 뵙겠습니다.